మనకి ఎప్పుడో ఒక డౌట్ వచ్చే ఉంటుంది, మన ఏసీలోంచి వచ్చే వాటర్ తాగచ్చా తాగకూడదని. సో మన ఏసీలోంచి వచ్చే వాటర్ అయితే తాగడానికి కాదు, సో అది తాగితే మన హెల్త్ అయితే పాడైపోతుంది. సో ఏసీలోంచి వాటర్ ఎట్లా వస్తుంది జనరల్గా, సో మన రూమ్లో ఉండే ఎయిర్ ఉంటుంది చూసారా, సో ఆ ఎయిర్ మాయిశ్చర్ తీసుకుంటుంది, ఆ ఎయిర్ మాయిశ్చర్ తీసుకొని వాటర్గా ఫామ్ అవుతుంది. సో మన రూమ్లో ఉండే ఎయిర్ మాయిశ్చర్లో ఉంటుంది, డస్ట్ ఉంటుంది, సో డస్ట్ పార్టికల్స్ చాలా ఉంటాయి అనమాట. సో దాని నుంచి వచ్చే మాయిశ్చర్ వాటర్లోకి మారుతుంది. సో ఆ వాటర్ మనం తాగితే మన హెల్త్ అయితే పాడైపోతుంది. కాబట్టి సో ఆ ఏసీ నుంచి వచ్చే వాటర్ తాగడానికి అయితే కాదు, కానీ మన ప్లాంట్స్కి వాడచ్చా అంటే ఎస్ వాడచ్చు. మన ఇంట్లో ఉండే మొక్కలకైతే అవైతే వాడచ్చు, కానీ సో హార్వెస్టింగ్కి అయితే ఏదైతే నాట్ రికమెండబుల్. సో జస్ట్ ఇంట్లో క్యాజువల్గా మొక్కలకి నీళ్ళు వాడచ్చా అంటే అప్పుడైతే ఓకే, కానీ డ్రింకింగ్ మాత్రం నాట్ రికమెండబుల్.